네, 수면건강연구소 청풍소장입니다. 네, 구별. 우리가 뭐가 좋은지를 알아야 최선의 선택을 할 수가 있습니다. 자, 오늘은 바로 구강장치입니다. 입안에 착용하는 장치인데 용도가 무엇냐? 어떤 치료를 합니다. 그 무슨 치료냐? 수면무호흡증을 치료합니다. 잠을 자면서 숨을 안 쉬는 사람들, 아예 안 쉬는 죽은 사람이겠지만 가끔씩 뭐 한 시간에 뭐 서너 번부터 뭐 수십 번, 수백 번까지 숨을 안 쉬는 사람들이 있습니다. 그런 사람들을 위해서 구강장치를 사용하는데, 자, 제대로 된 제품이 어떤 거냐라고 하는 이제 정보를 알려드리는 시간입니다. 자, 인터넷을 검색해 보니 참 많은 제품들이 나와 있습니다. 구글 슬립, 수면, 어프니아, 무호흡, 오랄, 구강, 어브라이언스 장치, 수면 무호흡 구강 장치라고 하는 거죠. 자, 효과가 없다면 이렇게 많은 제품들이 나와 있겠습니까? 그리고 지금까지 저도 수십 년을 효과 없는 걸로 지금까지 하겠습니까? 효과는 다 있습니다. 있는데, 자, 이 많은 구강 장치에 대한 사진과 글, 주로 원리와 효과에 대한 설명드립니다. 이게 사실 원리는 다 똑같습니다. 우리가 코를 골고 수면 무호흡이 생기는 이유가 이 공기가 여기로 제대로 들어가지 못하기 때문에 이 틈을 이렇게 겨우겨우 들어갈 때 이렇게 들어가는 거죠. 그러다가 걸리면 수면 무호흡이고 정말 괴로운 일입니다. 그래서 이런 현상, 자는 동안에 생기는 이런 현상을 봤더니 이거죠. 혀가 이렇게 처지고 턱이 헥 이렇게 벌어져 버렸다는 거죠. 그러면 이걸 어떻게 할 것이냐? 바로 이겁니다. 자, 혀가 처지는 것은 잠을 자는 동안에 근육이 늘어지는 것이라서 이건 어쩔 수가 없습니다. 혀를 못 처지게 뭐 전기로 뭐 당길 것도 아니고. 그래서 혀가 처지는 건 그냥 두고 그러면 혀가 이렇게 붙어 있는 아래턱을 앞으로 당겨주고 그 다음에 입이 벌어질수록 뒤로 가잖아요. 그래서 당겨서 다물게 해주고 입을 다물고 턱을 앞으로 내밀어서 이 뒤쪽 공간을 이렇게 확보해주면 공기가 쑥쑥 들어가는 거죠. 쑥쑥 들어가는 거죠. 이건 뭐 정말 단순한 원리입니다. 뭐 양압기도 뭐 마찬가지 아닙니까? 공기를 여기다 불어 넣어서 어? 숨을 쉬게 만드는 거 아닙니까? 이처럼 원리는 아주 단순합니다. 자, 그런데 누구는 효과를 좋다고 하고 누구는 효과가 없다고 하기도 하고 누구는 불편해서 못 쓰겠다고 하고 누군가는 구강장치가 없으면 불안해서 잠을 못 자겠다는 사람도 있습니다. 실제로 우리 연구소에 오시는 분들이 이제 수리를 맡겼다가 하루라도 빨리 해줬으면 좋겠다는 말들을 많이 하십니다. 자, 효과를 못 본 사람과 잘 본 사람, 불편한 사람, 뭐 편안한데요? 라고 하는 사람. 무엇이 문제일까요? 바로 효과는 아래턱의 위치가 결정하고요. 그 다음에 불편하다 하는 거는 이 착용감, 장치를 어떻게 만드느냐? 이 두 가지입니다. 그래서, 이 아래턱의 위치는 1mm 차이로도 효과가 있을 수도 없고, 없을 수도 있다. 자, 아까처럼, 자, 보실까요? 여기가 1mm가 더 확보가 되면은 숨길은 그나마 됩니다. 열립니다. 그리고 이 여기에서 이제 코골이 소리가 이 정도 이제 같다고 칩시다. 그럼 이 정도에서 코골이가 생길 수도 있고 안 생길 수도 있어요. 속도와 속도와 폭경에 비례합니다. 소리는 속도에 비례해서 속도가 빨라지면 소리가 커지죠. 폭경이 좁아질수록 속도는 높아지죠. 그리고 이 빨아들이는 힘,
여기서 빨아들이는 힘이 셀수록 속도는 빨라집니다. 이처럼 우리 구강은 이 폭경이 어떻게 되느냐에 따라서 이 공기의 흐름이 전혀 달라지기 때문에, 자, 1mm, 왜 1mm냐고요? 1mm는 말이죠. 휘파람을 예로 들어볼게요. 이 소리가 날 때와 이 소리가 날 때 엄청 차이가 있을까요? 아주 작은 차이로 소리가 달라질 수도 있고 날 수도 있고 안 날 수도 있어요. 그래서 아주 작은 차이로 효과가 있고 없을 수도 있습니다. 그래서 중요한 게 이 사용할 사람, 그 다음에 만드는 사람이 힘을 합해서 찾아내야 되는 위치가 있습니다. 이거는 사실 비밀입니다. 비밀. 어떻게 찾는지 이거는 여기 오셔야 경험할 수 있는데요. 이거는 뭐 공식이 있는 것도 아니고 어떤 뭐 따로 뭐 몇 프로, 뭐 몇 미리 뭐 그런 게 없습니다. 이 사람은 어떤 사람은 1에서 2mm만 내밀어도 괜찮은 사람이 있는가 하면은 7, 8mm는 해야 효과를 보는 사람이 있는데, 이거는 그 사람의 자는 동안에 구강 내의 상태, 기도의 상태가 어떻게 변화하는지에 따라서 달라지기 때문에 이거는 직접 와야만 그리고 상태를 봐야만 알 수 있습니다. 그래서 이게 효과를 결정하는 가장 핵심적인 기술이라는 거죠. 그래서 이거에 대한 지식과 노하우가 없으면 어느 누가 해도 이거는 효과를 볼 수도 있고 못 볼 수가 있다는 것입니다. 그래서 이 효과를 못 본 사람들은 대부분 이에 대한 지식과 노하우가 별로 없지 않았을까라는 생각이 듭니다. 두 번째는 이 착용감 있죠. 착용감은 불편하지 않게 이물감을 최소한으로 하게, 그래서 이 장치의 디자인이 무척 중요하고요. 디자인 플러스 그 디테일이죠. 디테일이 엄청 중요합니다. 그리고 착용감 자체가 개인차가 매우 크기 때문에 정말 사용할 사람의 구강과 또 다른 상황, 여러 가지의 그런 상황을 고려한 개인적인 디자인이 되어야 합니다. 개인적인. 아주 보편적이지 않습니다. 이거는 사람마다 구강 형태가 다 다르기 때문에. 그래서 이거는 구강장치의 가장 큰 장점이죠. 개인적으로 모든 조건을 맞춰주는 거죠.